นี้เป็นกะเทยด้วยเหรอ ใช่ นี่เป็นกะเทยไปเลยเหรอ โอ้ เป็นตั้งนานแล้ว เบ้าเลย มา สบายดียามค่ำยามแลง สุผู้สุคนเด้อ พบพ้อกันอีกแล้ว อันนี้อยู่ริมโขง สวรรค์ชายโขง น้ำลงหลายแล้ว โอ้ เด็กน้อยก็พากันลงไปเล่นละ เป็นหาดทรายทองเก่าตรงนี้ นี่ อากาศร้อนเร็วมากเลย ผู้คนก็ โอ้ย ยามค่ำ มันต้องเตรียมก่อนเนาะ ที่นี่ไม่ใช่ป่าหิมพานต์ ไม่ใช่สวนพฤกษศาสตร์ แต่มันคือคาเฟ่ค่ะทุกคน ที่นี่ชื่อว่าลลิตาคาเฟ่ อยู่ที่อำเภอเมือง จังหวัดเชียงราย ขอยกให้เป็นคาเฟ่ที่อลังการที่สุดเท่าที่เคยเจอมาเลยค่ะ เรามาเข้าไปด้านในพร้อมๆ กันเลยค่ะ สบายดีพ่อแม่พี่น้องสุผู้สุคน เอามาเบิ่ง นี่เป็นริมโขงนครพนม นี่เป็นโรงแรมฟอร์จูน ถนนสวรรค์ชายโขงอันนี้ฮะ ยามค่ำยามแลงก็สิมีผู้คนมาออกกำลังกาย มาขี่รถเล่นออกกำลังกายกันหลาย อากาศกำลังดีเลย อุณหภูมิกะ 38 39 40 องศา เมื่อวานนี่กะพายุก็มาแน่นะ สวัสดีครับ เข้ามาแล้วก็ฝากกดไลค์กดแชร์กันแหน่เด้อครับ แชร์ออกไปให้เห็นนะ บรรยากาศยามค่ำครับ แดดร่มลมตกอยู่นครพนม หาดก็โผล่ขึ้นแล้ว มีหลายที่ครับ โผล่ขึ้นหลายแล้ว อันนี้ก็จะเป็นหาดท้ายเมืองนครพนมเฮา บรรยากาศฮ้อนๆ เด็กน้อยผู้หยอกผู้ใหญ่ก็สิมาเล่นน้ำกัน มาเล่นน้ำเล่นท่ากัน ฮ้อนครับนะ อันนี้สิเป็นหาดทรายทองเก่านะ ช่วงเทศกาลสงกรานต์ก็สิเต็มแหละ ผู้คนมาเล่นน้ำเล่นท่ากัน น้ำโขง ช่วงนี้ก็แห้งลง แห้งลงหลายครับนะ ใครที่จังหวัดใดอำเภอใดที่อยู่ใกล้แม่น้ำโขงก็สิเฮ็ดหาดเฮ็ดกระต๊อบกันขึ้นมาหลาย อันนี้ก็เด็กน้อยสอบแล้ว แล้วก็สิมาเล่นน้ำเล่นท่ากัน แล้วก็มีผู้หยอกผู้ใหญ่มาดูแลนำนะ นี่นะ สวัสดีนะครับผม สวัสดีพี่ๆ น้องๆ ทุกคนที่เข้ามารับชมรับฟังกัน บรรยากาศยามค่ำนะ แดดร่มลมตกประมาณ 5 โมง 5 โมงแลง ก็จะมีผู้คนมากมายมาขี่รถเล่นออกกำลังกายกัน ริมโขง สวรรค์ชายโขงนครพนมนะครับนี่ อันนี้ก็จะเป็นร้านคาเฟ่ ร้านอาหาร อันนี้ก็จะเป็นสวนไหมนะ น่าจะใช่ปิ่นไหมอะไรสักอย่างนี่แหละ บรรยากาศก็สิมีตลาด มีร้านอาหาร มีขนมนมเนย ครบ ตรงต่อไปก็จะเป็นแลนด์มาร์คแห่งใหม่ เป็นแห่งที่สองของนครพนมนะ อยู่ข้างกับเสาไฟแรงสูงนี่แหละ น่าสิเป็นบักปิ่นใหญ่ หรือฮ้องกันว่าชิงช้าสวรรค์ใหญ่ คาดกันว่าน่าจะลงเสาเอกเสาโทบวงสรวงกันในวันที่ 10 มีนาคม คาดว่านะ ฝั่งนั้นก็จะเป็น สปป ลาวเด้อ ฝั่งที่เห็นนะ ละเขียวๆ อยู่ เพิ่นก็สิสร้างหยังวะนะ สร้างโรงแรมนะ น่าสิเป็นโรงแรม มีโรงแรม มีร้านอาหาร เชิญชวนนะครับเด้อ สงกรานต์สงกรานต์ ใผจะมาเที่ยวนครพนม มาเล่นสงกรานต์นครพนมกันได้นะ งานเริ่ม 12 13 14 15 เมษา แล้วบรรยากาศดีขนาดเลย ตอนนี้ฝุ่นก็ยังหลายคือเก่าอยู่ แนมฮอดบ่เห็น อันที่เห็นนะ มัวๆ อยู่นะ ฝุ่นเด้อครับผมนะ ปกติสิมองเห็นภูเขาไปเด้ บ่เห็นว่าภูเขา ฝุ่นหลายขนาดเลย โอ้โห ฝุ่นนั่นน่ะนะ เนี่ย อันนั้นภูเขา แต่ก่อนจะมองเห็นอย่างสวยงามเลยตอนเช้าตอนบ่าย อันนี้มองไปฮอดบ่เห็น ปานหมอก เต็กกว่าหมอกอีก พิลึกขนาดเลยฝุ่นกันนะ เอ้า ดูแลกันด้วยนะครับ โอ้ เด็กน้อยเล่นน้ำกันแล้ว มาเล่นกันก็มีผู้ใหญ่ดูแลระวังกันนำ ปิดเทอมนี่เด็กน้อยมักเล่นน้ำ โอ้โห ไหลมองกันเต็มเลยพวก โอ้ จักหน่อยสิไปหางมหอยนะ เฮาก็ได้ บรรยากาศคักขนาดเลย